దగ్గు సమస్యతో సతమతమవుతున్నారా? ఈ చిట్కాలతో చెక్ పెట్టండి. చలికాలం మొదలవడంతో అనేక వ్యాధులు మనల్ని చుట్టుముడుతున్నాయి. ఈ క్రమంలోనే చాలా మంది దగ్గు, జలుబు వంటి సమస్యలతో బాధపడుతుంటారు. ముఖ్యంగా దగ్గు సమస్యలతో బాధపడేవారు ఎన్ని టాబ్లెట్స్ వేసుకున్నప్పటికీ ఏమాత్రం ప్రయోజనం ఉండదు. ఈ క్రమంలోనే దగ్గు నుంచి ఉపశమనం పొందడానికి ఈ వంటింటి చిట్కాలను పాటిస్తే తొందరగా ఈ సమస్య నుంచి ఉపశమనం పొందవచ్చు. మరి ఆ చిట్కాలేమిటో ఇప్పుడు తెలుసుకుందాం. తీవ్రమైన దగ్గు సమస్యతో బాధపడేవారికి తేనె ఒక మంచి ఔషధమని చెప్పవచ్చు. తేనెలో ఎన్నో యాంటీబ్యాక్టీరియల్, యాంటీవైరల్ లక్షణాలు దాగి ఉన్నాయి కనుక ప్రతిరోజు ఉదయం గోరువెచ్చని నీటిలోకి తేనె కలుపుకొని తాగడం ద్వారా దగ్గు నుంచి తొందరగా ఉపశమనం పొందవచ్చు. అదేవిధంగా మన ఇంట్లో ఎన్నో వంటలలో ఉపయోగించే వెల్లుల్లి దగ్గుకు ఒక మంచి పరిష్కార మార్గం. వెల్లుల్లిలో ఎన్నో ఔషధ గుణాలు దాగి ఉన్నాయి కనుక ప్రతిరోజు మనం వెల్లుల్లిని తీసుకోవడం వల్ల ఎన్నో ఆరోగ్య ప్రయోజనాలను పొందవచ్చు. ముఖ్యంగా దగ్గు సమస్యతో బాధపడేవారు రాత్రి పడుకునే ముందు వెల్లుల్లిని వేయించి 1 చెంచా తేనెతో కలిపి తీసుకుంటే దగ్గు తగ్గిపోతుంది. వంటింట్లో ఉపయోగించే సుగంధ ద్రవ్యాలలో పసుపుకి ఎంతో ప్రాధాన్యత ఉంది. పసుపులో ఎన్నో ఔషధ గుణాలు దాగి ఉన్నాయి కనుక పసుపును ఆయుర్వేదంలో విరివిగా ఉపయోగిస్తున్నారు. దగ్గు సమస్యతో బాధపడేవారు రాత్రి పడుకునే ముందు గోరువెచ్చని పాలలో చిటికెడు పసుపు కలిపి తాగడం వల్ల దగ్గు నుంచి తొందరగా ఉపశమనం పొందవచ్చు.